అట్లా వాషింగ్ అంతా అయిపోయిన తర్వాత చాలా సౌండ్ వస్తుంది అనమాట. మనం డైరెక్ట్గా మిషన్ అక్కడ స్విచ్ చేయగానే ఇక్కడ పవర్ అనేది సప్లై అవ్వాలి మేడం. ఇది పవర్ బటన్ అనమాట, ఇది స్టార్ట్ బటన్. పవర్ బటన్ ఆన్ చేసుకుంటేనే మిషన్లో పవర్ అనేది సప్లై అవుతుంది అనమాట. ఇది ప్రోగ్రామ్స్ అనమాట. ఇవన్నీ ప్రోగ్రామ్ చేంజ్ చేసుకోవాలనుకుంటే ఇది నొక్కాలి. ఎక్కడైతే ఏ ప్రోగ్రామ్ ఉంటుందో అక్కడ ప్రోగ్రాంలో లైట్ అనేది బ్లింక్ అవుతుంది అనమాట. ఓకేనా, చేంజ్ చేసుకుంటే ఇలా నొక్కాలి ఇలా. ఓకేనా, మనం తీసుకున్న మిషన్ వచ్చేసి 6.5 kgs. 6.5 kgs అంటే ఓన్లీ 6 జతల బట్టలు మాత్రం వేసుకోవాలి దీంట్లో. అని అలానే అన్ని ప్రోగ్రామ్స్లో 6 కిలోల బట్టలు ఉండవు మేడం. ఓన్లీ 2 ప్రోగ్రామ్స్ మాత్రమే ఉంటాయి. అవి 2 ఫస్ట్ ప్రోగ్రామ్స్ ఉన్నాయి చూసారా, ఆ 2 ప్రోగ్రామ్స్లో వేసుకోవాలన్నమాట. మీరు రెగ్యులర్గా వాడాల్సింది స్మార్ట్ సెన్స్ అనమాట. ఓకేనా, దీంట్లో వచ్చేసి మనకు 6 కిలోల బట్టలు అనేది పడతాయి అనమాట. రెగ్యులర్గా అయితే దీన్ని వాడుకోవచ్చు. ఓకేనా, ఈ ప్రోగ్రామ్ మనం సెట్ చేయాల్సిన అవసరం కూడా లేదు. జస్ట్ ఈ ప్రోగ్రామ్ ఆన్ చేస్తే చాలు, డైరెక్ట్గా అక్కడే ఉంటుంది, డైరెక్ట్ స్టార్ట్ చేసుకోవచ్చు. ఓకేనా, ఇది ఫస్ట్ పవర్ వాష్ అనమాట. పవర్ వాష్ ఏంటంటే కొంచెం ఎక్కువ మురికి ఉంటాయి కదా, హెవీగా, అలాంటివి ఉన్నప్పుడు దీంట్లో వేసేసుకొని యూజ్ చేసుకోవచ్చు. 6 కేజీలు. ఈ ఫస్ట్ 2 ప్రోగ్రామ్స్లో మనకు 6.5 కేజీలు సార్. ఇక్కడ అన్ని మొత్తానికి 2.5-3 కేజీస్ అనమాట. ఓకేనా, ఎక్స్ప్రెస్ వాష్ అంటే ఇది 25 నిమిషాలు పడుతుంది సార్. దీంట్లో కేవలం మొత్తం 3 కేజీల బట్టలే పడతాయి. 3 కేజీలు. దీంట్లో ఏమేమి వేస్తా అంటే పార్టీ వేర్కి సంబంధించినవి, లేకపోతే చెమట పట్టిన బట్టలు ఉంటాయి కదా, మన కబోర్డ్లో పెట్టుకున్న బట్టలు కొన్ని ముందర ఉతికేసి పెట్టేసుకుంటాం. అవి స్మెల్ వస్తూ ఉంటాం, మొక్క స్మెల్. అలాంటివి వచ్చేసి ఎక్స్ప్రెస్ వాష్లో పెట్టేసుకుంటే సరిపోతుంది. ఇవి ఎక్కువ దీంట్లో వాషింగ్ అనేది ఎక్కువ జరగదు. ఓకేనా, ఇది 25 నిమిషాలు అయిపోతుంది అనమాట. జీన్స్ అంటే ఓన్లీ జీన్స్కి సంబంధించిన సపరేట్గా ఏమైనా ఉంటే వాటికి సపరేట్గా వేసుకోవాలనుకుంటే జీన్స్లో పెట్టేసుకొని యూజ్ చేసుకోవచ్చు. ఇది 80 నిమిషాలు పడుతుంది అనమాట. డెలికేటెడ్ అంటే దీంట్లో వర్క్ సారీస్ కానీ, పట్టు చారీలు కానీ, చెమికలు అట్లా ఉంటాయి కదా, అలాంటివి వేసేసుకొని దీంట్లో వేసుకోవచ్చు. దీంట్లో కూడా 3 కేజీలు పడతాయి. ఇవన్నీ 3 కేజీలు మనం ఇక్కడ నుంచి. ఓకేనా, ఈ 2 ప్రోగ్రామ్స్ మాత్రానికి 6.5 కేజీలు అనమాట. ఈ వాటర్ లెవెల్ కానీ ఇవన్నీ అన్ని సపరేట్గా ఏ ప్రోగ్రామ్కి ఏది కావాలనేది మొత్తం అన్నీ ఆల్రెడీ సెట్ చేసుకొని పెట్టేసుకుంటుంది. ఓకేనా, ఒకవేళ సపరేట్గా స్పిన్ ఒకటే కావాలనుకుంటే డైరెక్ట్గా పవర్ బటన్ ఆన్ చేసుకొని స్పిన్ బటన్ నొక్కేసి స్టార్ట్ బటన్ నొక్కేస్తే ఉన్న వాటర్ మొత్తాన్ని పిండేస్తుంది. ఇది స్పిన్ అనమాట. ఇవన్నీ ఆటోమేటిక్గా జరిగిపోతాయి మేడం. ఇవన్నీ వాటర్ లెవెల్ కూడా ఆటోమేటిక్గా ఏ ప్రోగ్రామ్కి ఎంత కావాలనేది వాటర్ లెవెల్ కూడా అదే తీసేసుకుంటారు. మీరేం చేయాల్సిన అవసరం లేదు. బట్టలు వేసేసుకొని పవర్ ఆన్ చేసేసుకొని ఏ ప్రోగ్రామ్ కావాలి పెట్టుకొని స్టార్ట్ చేసుకొని సరిపోతుంది. వేడి నీళ్ళు ఇది ఉంది టెంపరేచర్. ఇది 40 అంటే రెగ్యులర్ వాషింగ్ మనకు 40 సరిపోతుంది. ఇప్పుడు దుప్పట్లో అలాంటి వేసినప్పుడు 60 పెట్టుకోండి. దుప్పట్లో కూడా వేసుకోవచ్చు, స్మార్ట్ సెన్స్లోనే లేదా పవర్ వాష్లోనో వేసుకొని యూజ్ చేసుకోవచ్చు. హెల్త్ ఇష్యూస్ ఉన్నా కానీ దీంట్లో వేసేసుకోవచ్చు. సపరేట్ హాట్ వాటర్ కావాలి కాబట్టి దాంట్లో పెట్టుకొని యూజ్ చేసుకోవచ్చు. ఇది లిక్విడ్ చాంబర్ మేడం. దీంట్లో లిక్విడ్ వేస్తాం అన్నమాట. ఓకేనా, ఒకవేళ ఎప్పుడన్నా పౌడర్ అయితే ఎక్కువ యూజ్ చేయకండి. పౌడర్ యూజ్ చేస్తే డ్రమ్ ఇబ్బంది, పాడైపోతుంది. ఓన్లీ లిక్విడ్ కూడా యూజ్ చేసుకోండి. లిక్విడ్ ఏదైనా వాడచ్చుగా, ఏ కంపెనీ సర్ఫ్ ఎక్సెల్ మన దగ్గర ఉంది. ఐఎఫ్బీనే వాడాలా? నొరగ రాదు, కొంచెం డ్రమ్కి కూడా సేఫ్ ఉంటుంది అనమాట. అదే ఇబ్బంది ఉండదు. దాంట్లో కంఫర్ట్ డేటాలు అన్నీ దాంట్లో మిక్స్ అయ్యి టబ్ క్లీనింగ్ డైరెక్టా? ఇది టబ్ క్లీన్ అనమాట. ఈ ప్రోగ్రామ్ 3 గంటలు పట్టిద్ది. ఇది మంత్లీ 1 టైం. ఏమి వేయాలి టబ్ క్లీనింగ్? వితౌట్ దీంట్లో క్లాత్లు కానీ బట్టలు లిక్విడ్ కానీ పౌడర్ వేసుకో, కెమికల్ పౌడర్. అది టబ్ క్లీన్కి అది వేరే ప్రోగ్రామ్స్. దీంట్లో ఈ ప్రోగ్రామ్ ఉన్నప్పుడు బట్టలు దీంట్లో ఏమేయకూడదు. బట్టలు ఏమండి దాంట్లో ఇది కెమికల్ పౌడర్ ఉంటుంది. ఆ పౌడర్ వేసుకోవచ్చు, అది సపరేట్గా వేసుకోవాలి, దీంట్లో వేయకూడదు. ఓకేనా, ఆ పౌడర్ ఇందులో వేసి పెట్టేసుకొని మనకి ఈ కింద పెట్టి స్మార్ట్ సెన్స్ ఇది పెట్టకూడదు. నేను చెప్పింది మీకు అదే సార్. ఈ ప్రోగ్రామ్ పెట్టినప్పుడు దీంట్లో పౌడర్ వేయకూడదు, లిక్విడ్ అసలు ఏం వేయకూడదు. ఓన్లీ ఎంటీ మిషన్ ఒకటే రన్ అవ్వాలి. క్లీన్ అయిపోద్దా? అదే క్లీన్ అయింది నెలకోసారి. కాకపోతే పౌడర్ కూడా కంపల్సరీగా వేయాలి. ఇదే ఇంపార్టెంట్ అని కాదు. ఇది 20-30 ఉందనుకోండి, అది 70% క్లీన్ చేస్తాం మొత్తం. ఆ పౌడర్ వేసినప్పుడు మాత్రం స్మార్ట్ సెన్స్లో పెట్టాలి. ఆ పౌడర్ ఇక్కడ వేసేసి ఇప్పుడు స్టార్ట్ చేయాలి. ఓకేనా, ఇది లిక్విడ్ శాంపుల్ మేడం. లిక్విడ్ మోతాదు ఇంక చూపించండి. ఇక్కడ ఫుల్గా లోడ్ ఉన్నప్పుడు ఇక్కడ దాకా వేసుకోవాలి. 6 kg ఉన్నప్పుడు లిక్విడ్, తక్కువ ఉన్నప్పుడు ఇక్కడ దాకా లిక్విడ్ వేసుకోవాలి. ఓకేనా, ఇక్కడేమో డస్ట్ ఉంటుంది అన్నమాట, కాయిన్ టప్పుల లాగా. ఇక్కడ డస్ట్ కానీ దారాలు కానీ వచ్చేస్తే ఇక్కడికి వచ్చేస్తాయి. ఇక్కడ ఈ ఏరియాలో మొత్తానికి డస్ట్ ఎక్కువ ఉంటుంది సార్ కొంచెం. అది దీని బట్టి ఫిల్టర్ అయితే కంపల్సరీ పెట్టేసుకోవాలి.
మిషన్ ఇప్పుడు కాకపోయినా మీరు ఎప్పటికైనా కంపల్సరీ పెట్టుకోవాల్సింది. అదే ఫస్ట్ నుంచి పెట్టుకున్నాం అనుకోండి, ఇప్పుడు నుంచే కొంచెం మంచిగా ఉంటుంది. ఫిల్టర్ ఎంత ఇబ్బంది ఉంటుంది? ఉంటుంది. మనకి 2500 ఇది 18 సరిపోద్ది. ఎందుకు డిస్టెన్స్ ఎక్కువ వద్దులే అదే 18,000 రూపాయలు ఉంటుంది సార్. అది మీరే పెట్టేసుకుంటే బిగిస్తారా? మన దగ్గర ఉంటే డైరెక్ట్గా చేసి పెట్టేస్తాం. అవి మాత్రం కంపల్సరీ పెట్టుకోవాల్సిందే సార్ మీరు. ఎందుకంటే డ్రమ్ తర్వాత ఏం ప్రాబ్లం వస్తుంది. ఒకసారి రిపేర్ వచ్చిందంటే ఆటోమేటిక్గా వారంటీ అయిపోయిన తర్వాత రిపేర్లు వస్తూనే ఉంటాయి. అదే ఇప్పుడే పెట్టేసుకుంటే ఉండదు. మనకి 4 years వారంటీ ఇచ్చాడు ఓన్లీ బాడీ మొత్తం మీద, 10 years ఓన్లీ మోటార్ మీద అనమాట. 10 years స్పేర్ పార్ట్స్ అవైలబుల్ సపోర్ట్ అంతే దొరుకుతుంది. వారంటీ కదా. ఓకేనా సార్? ఇదేంటండి? ఇది వాటర్ లెవెల్స్ ఆటోమేటిక్ మిషన్ తీసుకుంటుంది.